광주 전남 지역 평균 저수율이 70% 수준이라고 조사됐지만, 누적 강수량이 적어 봄 가뭄이 우려된다고 분석됩니다. 한국농어총공사 전남지역본부에 따르면 17일 기준 공사가 관리하고 있는 광주 전남지역 저수지 1,055곳의 평균 저수율은 70%로 평년 대비 103.2% 높은 저수율을 기록했습니다. 하지만 올해 초부터 이번 달 16일까지 전남지역 누적 강수량은 24.4mm로 평년 대비 20.3%에 불과해 봄 가뭄이 우려되고 있습니다.